హాయ్ అండి, నమస్తే. నేను మీ తేజస్వి. ఈటింగ్ లవర్స్ ఛానల్కి స్వాగతం. ఇవాళ మన రెసిపీ ఒక మంచి స్నాక్ ఐటెం చేసుకుందామండి. అవే పొటాటో బైట్స్. మన దగ్గర ఒక కప్పు ఉప్మా రవ్వ అండ్ అలాగే ఒక పెద్ద సైజ్ బంగాళదుంప ఉంటే సరిపోతుందండి. ఈ స్నాక్ని ఈజీగా అండ్ టేస్టీగా ప్రిపేర్ చేసేసుకోవచ్చు. ముందుగా మన ఛానల్ని ఎవరైతే కొత్తగా చూస్తున్నారో ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ అలాగే లైక్ చేసి మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి కూడా షేర్ చేయండి. ఇప్పుడైతే ఈ పొటాటో బైట్స్ మనకి ఎలా వచ్చాయో ఒకసారి చూసేద్దాం పదండి. చూస్తున్నారు కదా, పైన క్రంచీగా లోపల సాఫ్ట్గా చాలా బాగా వచ్చాయండి. మీరు కూడా తప్పకుండా ట్రై చేయండి. ముందుగా ఈ ప్రాసెస్ ఏంటంటే, ఒక కడాయి తీసుకొని అందులో 2 కప్పుల వరకు వాటర్ని యాడ్ చేసుకోవాలి. తర్వాత అందులో 1 టీ స్పూన్ వరకు జీలకర్ర అండ్ అలాగే 1 టీ స్పూన్ చిల్లీ ఫ్లేక్స్ని యాడ్ చేసుకోవాలి. మీ దగ్గర చిల్లీ ఫ్లేక్స్ లేకపోతే కారం కూడా యాడ్ చేసుకోవచ్చండి. నెక్స్ట్ ఇందులో ఈ వాటర్కి సరిపడా సాల్ట్ని యాడ్ చేసుకోండి అండ్ అలాగే 1 టేబుల్ స్పూన్ వరకు ఆయిల్ని కూడా యాడ్ చేసుకోవాలి. ఇలా ఒకసారి అంతా బాగా కలిసేలాగా కలుపుకోండి. ఇలా కలుపుకున్న తర్వాత ఈ వాటర్ అనేది మనకి బాయిలింగ్ అవ్వాలి. అలా అయ్యేంత వరకు వెయిట్ చేయాలండి. చూసారు కదా, వాటర్ అనేది ఇలా మరుగుతూ ఉండగా ఇందులో 1 కప్పు వరకు సూజీ రవ్వని యాడ్ చేసుకోవాలి. సూజీ రవ్వ అంటే ఉప్మా రవ్వ అండి. దీన్ని కొంచెంగా యాడ్ చేసుకుంటూ ఇలా గరిటతో తిప్పుకుంటూ వేసుకోవాలండి, లేదంటే మీకు ఉండలు కట్టేస్తుంది. సో జాగ్రత్తగా ఇలా కలుపుకుంటూ ఈ రవ్వను అంతటిని కూడా ఇందులోకి యాడ్ చేసుకోవాలి. ఇలా వేసుకునేటప్పుడు మంటని లో ఫ్లేమ్లో పెట్టుకోండి. ఇలా లో ఫ్లేమ్లో పెట్టుకొని ఈ రవ్వలో ఉన్న వాటర్ అంతా కూడా మనకి బాగా ఇంకిపోవాలి. చూస్తున్నారు కదా, మనకి ప్యాన్ నుంచి ఇలా విడిపోతుంది కదండి. అలా అయ్యేంత వరకు కూడా మనం మంటని లో ఫ్లేమ్లో పెట్టి ఉడికించుకోవాలి. ఇప్పుడు స్టవ్ ఆఫ్ చేసి ఒక బౌల్లోకి ట్రాన్స్ఫర్ చేసుకోవాలండి. ఇది గోరువేడిగా అయిన తర్వాత ఇందులో ఒక పెద్ద సైజు ఉడికించిన బంగాళదుంపని ఇలా తురుముకుంటూ యాడ్ చేసుకోవాలి. మీరు మీడియం సైజ్ బంగాళదుంపలు తీసుకుంటే 2 తీసుకోండి, దీనికి కరెక్ట్గా సరిపోతుంది. నేనైతే ఇక్కడ ఒక పెద్ద సైజ్ బంగాళదుంపని తురుముకుంటున్నాను. ఇలా అంతా తురుముకున్న తర్వాత అందులో సన్నగా కట్ చేసి పెట్టుకున్న కొత్తిమీర, కరివేపాకుని యాడ్ చేసుకోవాలి. ఇప్పుడు అందులో రుచికి సరిపడా ఉప్పును కూడా వేసుకోవాలి. ఆల్రెడీ మనం రవ్వలో వేసుకున్నాం కదండి, సో మనం చూసుకొని యాడ్ చేసుకోవాలి. ఇప్పుడు దీన్ని అంతటినీ కూడా బాగా కలిసేలాగా కలుపుకోవాలి. చాలా సింపుల్గా ఇంట్లో ఉండే ఇంగ్రీడియంట్స్తోనే ఈ స్నాక్ని ప్రిపేర్ చేసుకోవచ్చండి. సో మీ పిల్లలు ఎప్పుడైనా స్నాక్ చేయమని అడిగితే ఇలా చేసి పెట్టేయండి, చాలా ఇష్టంగా తినేస్తారు. ఇప్పుడైతే చేతికి కొంచెం ఆయిల్ని అప్లై చేసుకొని వీటిని సిలిండ్రికల్ షేప్లో చేసుకోవాలి. మీకు కావాలంటే బాల్స్లా కూడా చేసుకోవచ్చండి, లేదంటే స్క్వేర్స్లా కూడా చేసుకోవచ్చు. నేనైతే ఇక్కడ సిలిండ్రికల్ షేప్ చేసుకుంటున్నాను. ఈ స్నాక్ ఐటెం ప్రిపేర్ చేసుకునేటప్పుడు రవ్వలో వాటర్ అనేది పూర్తిగా అబ్జర్వ్ అయిపోవాలండి. అంటే మనకి సాఫ్ట్ డో లాగా ప్రిపేర్ అవ్వాలి. అండ్ అలాగే మనం ఇందులో బంగాళదుంపను కూడా యాడ్ చేసాం కదా, ఈ బంగాళదుంపను కూడా మనం అడ్జస్ట్ చేసుకొని వేసుకోవాలండి. నేనైతే ఇక్కడ 1 కప్పు ఉప్మా రవ్వకి ఒక పెద్ద సైజు బంగాళదుంప వేసుకుంటే కరెక్ట్గా సరిపోయింది. మీరు మీడియం సైజు కానీ తీసుకుంటే 2 బంగాళదుంపలు తీసుకోండి, కరెక్ట్గా సరిపోతుంది. బంగాళదుంప కరెక్ట్గా సరిపోకపోయినా అండ్ అలాగే రవ్వలో వాటర్ ఎక్కువగా ఉన్నా కూడా మీకు ఈ రెసిపీ అనేది కరెక్ట్గా రాదండి. ఇప్పుడైతే మనం డీప్ ఫ్రైకి సరిపడా ఆయిల్ పెట్టుకొని ఆయిల్ మోడరేట్ హీట్ అయిన తర్వాత ముందుగా మనం చేసి పెట్టుకున్న పొటాటో బైట్స్ని వేసి డీప్ ఫ్రై చేసుకోవాలి. ఇలా డీప్ ఫ్రై చేసుకునేటప్పుడు మంటని మీడియం ఫ్లేమ్లో పెట్టి ఫ్రై చేసుకోండి, అప్పుడు మనకి పర్ఫెక్ట్గా ఫ్రై అవుతాయి. మీరు లో ఫ్లేమ్లో పెట్టి ఫ్రై చేస్తే ఆయిల్ అనేది పీల్చేస్తుందండి. అండ్ అలాగే హై ఫ్లేమ్లో కనుక పెట్టి ఫ్రై చేస్తే మీకు పైన అనేది మాడిపోతుంది, లోపల సరిగ్గా కుక్ అవ్వదు. సో ఇలా అన్నీ వేసుకున్న తర్వాత 2 నిమిషాలు అలానే ఉంచేయండి. 2 నిమిషాల తర్వాత ఇలా ఫోర్క్తో అటు ఇటు తిప్పుకుంటూ బాగా ఫ్రై చేసుకోవాలి. ఇవి వేగడానికి కాస్త టైం పడుతుందండి. సో మనం ఇలా గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు కూడా నెమ్మదిగా ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై అయిన వీటిని ఆయిల్లోంచి తీసి టిష్యూ పేపర్లోకి ట్రాన్స్ఫర్ చేసుకోవాలి. ఇలా టిష్యూ పేపర్లో వేసుకోవడం వల్ల ఎక్సెస్ ఆయిల్ ఏమైనా ఉంటే పీల్చేస్తుందండి. అంతే, ఎంతో సింపుల్ అండ్ ఈజీ అయిన పొటాటో బైట్స్ రెడీ అయిపోయాయి. చాలా టేస్టీగా ఉంటుందండి. మీ పిల్లలు అయితే చాలా ఇష్టంగా తినేస్తారు. మరైతే ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేస్తే ఆల్ అనే ఆప్షన్ వస్తుంది, దాన్ని కూడా క్లిక్ చేస్తే నేను పెట్టే ప్రతి వీడియోస్ కూడా మీరు మిస్ అవ్వకుండా నోటిఫికేషన్ ద్వారా చూసేయచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్.